서리트 카운트 포워라인 됐습니다 오른발부터 시작합니다 바인 스텝 싱코 페이스로 가요 사이드 비하인드 사이드 오른발 크로스 사이드락 리커버 비하인드 사이드 포워드 스텝 포워드 스텝 카운트 1 2 & 3 4 5 6 & 7 8 2 섹션 포워드 맘버 백 오른발부터 맘버 백 레프트 스윕 해서 뒤 스윕 해서 백 스윕 해서 코스터 스텝 오른발부터 시작하는 락 셔플 스텝 락 스텝 2 섹션 카운트 1 & 2 3 4 5 & 6 7 & 8 3 섹션 레프트 핫 크로스 사이드 비하인드 스윕 비하인드 코러 턴 포워드 스텝 오른발 앞 스텝 체스 턴 빠르게 왼발부터 하프 턴 해서 오른발 왼발 앞 스텝 풀 턴을 하실 건데 하프 턴 하시면서 오른발 백 하프 턴 하시면서 왼발 앞 오른발 앞 스텝까지가 3 섹션이에요 3 섹션 카운트 1 & 2 3 & 4 5 & 6 7 & 8 4 섹션 4 섹션 사이드 샷 사이드 오른발 크로스 사이드 비하인드 왼발 히치 비하인드 코러 턴 사이드 포워드 스텝 앞스텝 왼발 앞스텝까지 하시면 다 끝나요 카운트 1&2 3&4 5&6 7&8 풀카운트 1&2 3&4 5&6 7&8 1&2 3&4 5&6 7&8 1&2 3&4 5&6 7&8 태그 카운트 1&2 다시 여기서 두 번째 우리 시작이 돼요 1&2 3&4 5&6 7&8 1&2 3&4 5&6 7&8 1&2 3&4 5&6 7&8 1&2 3&4 5&6 7&8 6시 방향에서 시작해서 8카운트 후에 3시 방향에서 리스타트 있습니다 1&2 3&4 5&6 7&8 다음에 리스타트 1&2 4 & 5&6 7&8 7$ 1&2 4&5 5&5 5&6 8% 1&3 5&6 7$ 1&2 5&6 7$